비가 정말 한줄기 한줄기 두껍게 내려놓은구나 이렇게 비오는 날이면 내 마음이 흐르기가 내려와 제목 비와 함께 쓴 사람 고마리 한줄기 한줄기 매섭게 내리군 비 그 빗줄기 속에 뻥하니 있다보면 가슴속이 차르는 무언가 차가운 빗속에 홀로 따뜻한 마음을 지닌 난 정말 예쁘다 어때 오빠 내가 방금 만든 신대 진짜 쩔지 야 마리야 그 더러운 시 그만 외치고 일로 와봐 응 뭔데 이거 봐 입꿈축꿈축 내는 거 이건 지렁이잖아 불쌍하다 왜 여기 있는 거지 땅이 안 있고 오빠 몰라 비가 오면 지렁이 드는 지상으로 나와 땅구멍이 있으니까 비가 와서 물이 차면 숨을 못 쉬기 때문이구나 아니야 많은 사람들이 그렇게 알고 있지만 사실 지렁이는 물 속에서도 2주간에 생존할 수 있어 어? 그럼 왜? 번식이나 이동 목적을 위해 나오는 거야 오 뭐야 너 엄청 똑똑하다 또 알려줄게 그리고 이 지렁이는 벌레일까 아닐까? 벌레같이 생긴 것 같기도 하니까 벌레이지 않을까? 땅 틀렸어? 지렁이는 사실 가축이야 동물과라고 오 똑똑한데 근데 생각보다 징그럽게 생기진 않은 듯 큐유 아 슝꿍! 아 너무 귀엽다 오늘부터 넌 제렁이가 아니라 꼼털이야 어? 어? 소엠아 집에 가져가서 키울라고? 응 여기 비오는 날 혼자 여기 있으니까 외로워 보여 내가 키워줘야지 가자 꼼틀아 꼼틀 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 엄마가 싫어할텐데 꼼틀아 밥 먹지 꼼틀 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 어? 역시 동물이라 그런가 말을 잘 알아듣네 배고파 배고파 어? 꼼틀아 배고프다고? 알았어 어제 삼겹살 먹어서 아마 상추가 좀 남았을거야 내가 그거 가져올게 꼼틀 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 좀만 기다려 꼼꼼 꼼틀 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 진짜 지렁이 잘 귀엽네 지렁이도 상추는 먹겠쭈? 까다다 꼼틀 꼼틀 기다려 꼼틀 아 넌 많이 먹으라고 부장 가쳐왔어 앗? 꼼 꼼틀아 꼼세럭 진짜 귀 기뻤던 꼼틀 안돼 안돼 꿈틀아 너와 함께 했던 네 따뜻했던 추억 이기야 놀게 오빠 지렁이를 그렇게 받긴 했으면 어떡해 새들이나 벌레들이 잡아먹는다고 안돼 내 보관 시민 꿈틀니깐 죽음으로 메바라버렸어 너무 괴로워 오빠 괜찮아? 어쩔 수 없이 지렁이를 또 잡아서 꿈틀이보다 더 강한 왕꿈틀이를 키워주겠어 기다려라 왕꿈틀이야 뭐지? 사이코패스인가? 피야 워라 으응? 뭐야? 어떻게 한거야? 고마래 오빠는 지렁이 잡으러 갔네 수고 피야 괜찮아 좋았어 네 이름은 이제부터 왕꿈틀이야 알겠어? 왕꿈틀? 일단 먼저 넌 너무 약해 이 세상에서 살아가려면 너무 약하기 때문에 세나 곤충에게 이길 수 있도록 지금부터 특훈이다 알겠어? 왕꿈틀? 좋았어 일단 런닝머신부터 뛰어 체력청진 훈련이 돼 왕꿈틀? 할 수 있어 할 수 있다 왕꿈틀 오예 좋았어 때려 왕꿈틀? 아니야 난 왜 왕꿈틀 우와어 밟아 왕꿈틀? 몇두 왜 caus었 entendoth Everest 앉아 좋았어. 이제 엄청나게 강해졌다, 왕꿈트리. 왕꿈트리! 절전의 시간이다. 나와라, 꿈트리의 복수! 짹짹, 맛있어 보인다, 짹짹. 이번엔 잘했구나, 왕꿈트리. 몸통 박수기야! 짹? 왕꿈트리! 짹! 너무 아프다! 두고 보자, 짹! 좋았어! 이겼구나, 왕꿈트리! 난 역시 꿈트리들의 왕, 지렁이의 왕인들의 왕꿈트리야! 리아야, 고마워, 왕꿈트리. 절 말씀을... 여기서 강해졌구나. 깜짝 깜짝 놀랐어? 아, 거긴 들어가지 말라니까! 간지러워! 리아야, 여기서 뭐해? 어? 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 야! 그거 뭐야, 그거? 어? 뭘 키우고 있는 거야, 지금? 치렁이? 아, 치렁이를 왜 집에서 키워? 어? 얼른 다시 밖에 버려! 어? 어? 그냥 지렁이가 아니에요. 제 친구 왕꿈트리라고요. 아니, 무슨 친구가 무슨 지렁이야! 얼른 갖다 버려! 어휴, 징그러워! 응? 빨리 안 버리면 진짜 엄마가 갖다 버릴 거야! 어휴... 알겠어요. 가자, 왕꿈트리야. 왕꿈트리, 왕꿈트리... 응. 응. 어휴, 진짜! 별나다, 별나! 왕꿈트리야! 비울 걱정도 없고! 너 혼자 하나도 잘 살아갈 수 있을 거야! 너가 좋아하는 머리도 많고! 왕꿈트리! 울지 마, 바보야! 나 정말 괜찮아! 왕꿈틸리, 왕꿈틸리! 울다, 울다! 나에는 하루하루가 너무 좋았어! 오오오... 껌... 우우우우우! 이제 세졌으니까... 나 없이도 잘 살 수 있지! 리아야, 나 꼭 여기서 탁 당해졌어! 꿈티리들의 왕! 왕꿈트리가 하리랑! 이 사막의 왕, 왕꿈트리가 들어갈게! 으, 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 너 못 inventory! 꼬아! 간다로! 아휴, 리아가 지렁이를 많이 좋아했나봐. 비 오는 날에 만나서 그랬나봐요. 비 오는 날만 되면 저러네. 아, 아들? 기운 내야지. 아빠랑 재밌는 닌텐도 게임 할까? 됐어요. 아빠때문에 왕꿈틀랑 이별했어요. 아빠랑 왕꿈틀랑 미워라기만 하실래요? 여보. 아휴, 알겠어요. 리아야. 왕꿈틀인지 뭔지 키우게 해줄게. 이제 기운 낼 수 있을까? 엄마가 미안해. 정말요? 그럼. 아휴, 그래. 웃으니까 좋다. 그러면 얼른 왕꿈틀이 집으로 데려와. 엄마, 그럼 같이 가요. 엄마도 왕꿈틀이한테 심한 말하는 거 사과해 주셔야 되니까요. 아휴, 그래. 좀 이따 비 그치면 같이 가자. 왕꿈틀이! 왕꿈틀이! 리아야. 리아야. 왕꿈틀이를 여기까지 와서 버린 거니? 한 달이나 지났는데 이 넓은 사막에서 어떻게 찾아? 사람은 있을까? 이 땅 먹을 것도 없어 보이고 척박해 보이는데. 걱정 안 하셨는데요. 어제도 밥 줬어요. 리아야. 음, 음? 아휴, 꼼치레! 어디 있어? 음? 이게 무슨 일이야? 시신인 거? 어휴, 어휴? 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 와우? 어휴? 엄마야 왕꿈틀이에요? 에이? 집으로 갈게? 거죠! 이..이..이게.. 우 Italian deste leaders 미아양? BuzzFash 와우. 다음 영상에서 만나요 다음 영상에서 만나요